자, 티볼리 역을 나왔습니다. 티볼리 역에서 뒤로 하고, 티볼리 역을 뒤로 하고 오른쪽 편으로 걸어가면 필라테스가 있습니다. 한 15분 정도 걸어갈 것 같습니다. 네, 비가 그치고 하늘이 맑고 너무 좋습니다. 날씨가 완연한 봄 날씨입니다. 지금 외국인들이 단체로 온 것 같아요. 티볼리는 소박한 시골 같은 느낌입니다. 이 길을 따라 쭉 걸어가 보겠습니다.